하도록 하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공예와 성도가 서로 교통하는 것과 죄를 사여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 우리 다 같이 자리에 앉으셔서 찬송가 9장 1절 4절 보도록 하겠습니다. 찬송가 9장 1절 4절입니다. 기도하시겠습니다. 지금도 살아계셔서 우리와 함께 하시는 사랑하는 아버지, 저희들을 또 한 주간도 이렇게 질병이 난무하는 이 때에 또 사고가 많은 이 때에 저희들의 생명을 지켜주시고 또 주의 전에 달려나와서 이렇게 예배드릴 수 있도록 인도해 주시니 참으로 감사합니다. 아멘. 아버지, 매일매일 우리의 마음이 정말 하나님께서 주시는 말씀을 의지하면서 살아가야 하지만 저희들이 때로는 정말 세상의 질병이 두렵고 무서워서 또 믿음을 잃어버리는 행동과 말을 할 때가 참 많이 있습니다. 또 지금까지 저희들이 그것들을 두려워하며 하나님과 가까이 하기에 정말 열심내지 못했던 우리 모습들을 이 시간 내어놓습니다. 하나님, 저희들을 용서해 주시고 긍휼히 여겨 주시옵소서. 오늘도 이렇게 주시는 말씀을 통하여서 다시 한 번 더 우리가 정말 마음속에 믿음을 잃어버렸던 모습들을 다시 한 번 더 생각하고 하나님 앞에 내어놓고 기도할 수 있는 우리의 심령이 되게 하여 주시고 더 나아가서 주시는 말씀과 또 기도로서 우리의 매 시간 또 생활들 속에서 하나님께서 주시는 그 말씀의 능력을 힘입어서 힘차게 전진하여 승리하며 살아갈 수 있는 우리 에베네세들 될 수 있도록 인도하여 주시옵소서. 말씀을 들을 때에 사단막이 틈타지 못하도록 인도하여 주시고 정말 이 주시는 말씀에 정말 굳게 믿고 의지하여 정말 그 굳건한 믿음 가운데 하나님의 뜻을 이루어드릴 수 있는 우리 에베네세들로 성장되어질 수 있도록 인도하여 주시옵소서. 오늘도 이 예배 위에 하나님께서 반드시 임재하여 주셔서 정말 우리에게 허락하시고자 정말 주신 그 말씀들을 온전히 깨닫는 이 시간이 되기를 간절히 소원하오며 존귀하신 예수님의 높여 기도 올렸습니다. 아멘. 우리 함께 은혜를 오늘 나누고자 하는 말씀은 요한일서입니다. 요한일서 4장 5절부터 6절입니다. 자, 성경을 한번 찾아보겠습니다. 요한일서 4장 5절부터 6절. 성경 있는 친구들은 성경을 다 찾으시고 또 핸드폰이면 좀 불편하다. 그러면 앞에 나와 있는 성경 구절을 같이 보도록 하겠습니다. 자, 요한일서 4장 5절과 6절입니다. 2절인데요. 같이 우리가
한 마음을 다하여서 큰 소리로, 마스크를 끼고 있지만 큰 소리로 우리가 성경 읽어보도록 하겠습니다. 자, 다 찾으셨죠? 네, 찾으신 줄 알고 같이 읽겠습니다. 시작. 저희는 세상에 속한 고로 세상에 속한 말을 하되 세상이 저희 말을 듣느니라. 우리는 하나님께 속하였으니 하나님을 아는 자는 우리의 말을 듣고 하나님께 속하지 아니한 자는 우리의 말을 듣지 아니하나니 진리의 영과 미혹의 영을 이로써 아느니라. 아멘. 오늘 이 말씀을 가지고 세상과 거리를 두는 삶이라는 제목으로 나누겠습니다. 자, 세상과 거리를 두는 삶입니다. 세상과 거리를 두는 삶. 자, 우리가 지금 코로나19 이 바이러스로 인해서 우리 삶에 참 많은 변화가 일어났죠. 학교 공부도 다 뭘로 하죠? 인터넷으로 하고 또 컴퓨터 PC 집에서 앉아서 편안하게 우리가 참 이렇게 공부하는 그런 문화들이 발견되었고 또 직장에 다니시는 어른들은 때로는 직장에 나가기도 하지만 사회적 거리두기라 그래가지고 우리가 직장에 나가지 않고 재택근무를 하시는 경우도 있고 꼭 필요한 경우에 또 나가서 일을 하시는 경우도 있고 이렇게 사회들이 많이 바뀌어가고 있습니다. 그러면서 우리에게 정말 가장 많이 지금 하고 있는 말이 방금 전사님이 말했지만 뭐예요? 거리두기, 사회적 거리두기라는 이 표현을 참 많이 하고 있습니다. 혹시나 감염될까봐 이렇게 누르는 사람도 있고 어떤 이 수시계 같은 거 이렇게 누르는 사람들도 있더라고요. 그러니까 그만큼 우리의 사회에 이렇게 많은 변화들을 가지고 오고 있죠. 또한 또 어떤 변화가 있냐면 지금 여러분들이 뭘 쓰고 있죠? 마스크를 쓰고 있죠. 그래서 우리가 마스크를 쓰지 않으면 밖을 나가지 않는 그런 모습들도 우리가 알 수 있습니다. 그래서 우리가 지금까지는 얼마나 정말 편하게 정말 살아왔는가. 우리 마스크 챙기는 거 어때요? 지금 너무 힘들죠? 어떨 때는 어때요? 나갔다가 다시 들어서 마스크 하면서 챙겨올 만큼 우리 생활에서 정말 꼭 반드시 있어야 되는 것이죠. 자, 그래서 우리가 이 코로나19를 통해서 발견할 수 있는 것은 뭐냐 하면 우리가 얼마나 이 세상과 밀접하게 살아왔는가. 우리의 모든 주변의 것들이 정말 우리가 얼마나 하나님과 가까이 하기보다는 세상과 가까이 하기 얼마나 열심히 내면서 살아왔는가를 우리가 발견할 수 있어야 된다는 것을 오늘 종사님 얘기하고 싶어요. 자, 그래서 우리가 눈에 보이지 않는 이 바이러스가 우리를 감염시키고 또 이것이 더 심하여지면 어때요? 우리 목숨까지도 위협하는 그런 상황이 놓이게 되죠. 그런 것처럼 우리가 세상과 가까워지면 지을수록 우리는 어떻게 되냐 하면 우리도 죽음의 자리에, 영적인 죽음의 자리에 가까울 수 있음을 또 우리가 알 수 있다는 것을 우리가 깊이 생각해야 됩니다. 그래서 오늘 본문 말씀에 보면 이 사도 요한이 뭐라고 말씀하냐면 야, 우리가 과연 어디에 속했느냐라고 이 질문을 하고 있죠. 본문 말씀에. 자, 그래서 저희는 세상에 속했고 그래서 세상에 속한 말을 하고 또 세상이 저희 말을 잘 듣는다라고 이 말씀이 기록하고 있습니다. 그래서 저와 여러분들이 오늘 이 말씀 통해서 나는 이때까지는 어떤 삶을 살았을까? 나는 세상에 속한 삶을 살았을까? 아니, 나는 하나님 말씀대로 난 잘 살아온 것 같아. 아니, 난 좀 적당히 타협한 것 같아. 라는 것들을 오늘 이 시간 한번 생각해 보면서 자, 오늘 이 사회적 거리두기라는 이 말처럼 세상과는 이제 우리가 철저하게 거리를 두고 하나님과 어떻게 하면 온전하게 하나가 되고 동행하는 이 축복된 삶으로 살 것인가를 고민하는 이 시간이 되기를 간절히 바라겠습니다. 자, 그래서 첫 번째는요. 세상과 거리두기를 우리가 해야 되겠습니다. 그래서 요한일서 오늘 우리 읽었던 2장 우리가 읽지 않았지만 우리가 읽은 그 요한일서라는 그 성경의 2장의 15절부터 16절 말씀에 보면 이렇게 기록하고 있어요. 자, 우리 근처에 와 있으니까 한번 찾아볼까요? 요한일서 2장 15절 16절이에요. 자, 한 장만 앞으로 넘기면 되죠? 요한일서 2장 15절 16절이에요. 같이 읽어볼게요. 앞에 나오지 않아요. 같이 읽을게요. 시작. 이 세상이나 세상에 있는 것들을 사랑치 말라. 누구든지 세상을 사랑하면 아버지의 사랑이 그 속에 있지 아니하니 이는 세상에 있는 모든 것이 육신의 정욕과 안목의 정욕과 이생의 자랑이니 다 아버지께로 쫓아온 것이 아니요
세상으로 쫓아온 것이라. 네, 이렇게 말씀하고 있죠. 그래서 분명히 하나님께서는 이 세상이나 세상에 있는 것도 어떻게 해요? 사랑하지 말라라고 분명히 말씀하고 있어요. 자, 그래서 우리가 늘 이런 말씀 들으면 귀에 걸어두고 어때요? 그냥 지나가죠. 아, 세상을 사랑하지 말래. 다 아는 말씀이지. 이렇게 우리가 지나가지만, 그러니까 우리가 코로나를 이렇게 만나면서, 코로나19 이 바이러스를 만나면서는 우리가 이 말씀에 대해서 좀 더 깊이 생각해 봐야 된다는 거예요. 열심히 교회에 나와서 주일날 예배를 드리면서 신앙생활을 했지만, 한편으로는 우리가 세상과도 너무 친밀한 부분이 많다는 거예요. 그죠? 그리고 세상과 너무 내가 밀접했다라는 그 부분들을 미처 우리가 알지 못하고 나름대로 이중생활을 했던 부분들을 우리가 한번 찾아볼 수 있어야 되겠습니다. 그래서 이 세상의 본질은 무엇인가 우리가 할 때 오늘 사도 요한이 증거한 대로 뭐라면 육신의 정욕과 안목의 정욕과 이생의 자랑, 이것이 다 세상에 있는 것들이다 라고 말하는 거예요. 그래서 우리가 생각하면 욕심이 우리에게 얼마나 많이 있었는가를 발견할 수가 있어야 되는 거죠. 뭐 물건을 많이 가져가고 그런 욕심 말고 내가 세상과 가까이 하면서 내가 무엇에 욕심을 가장 많이 두었을 것인가, 내가 성공에 대해서 욕심 많이 가졌을 것인가, 세상과 친밀하면서 내가 사람과의 관계에서 욕심을 내지는 않았을 것인가, 우리가 생각해 봐야 하는 거죠. 그래서 우리가 이 모든 것들이 전부 다 세상과 짝하여 지냄으로써 하나하나 내가 알지 못하는 그런 상황 가운데 나의 생활 가운데 또 나의 정신과 나의 영혼까지 지배하고 병들게 만든 그 요인이 무엇이었는가를 우리가 이번 코로나 바이러스를 통해서 반드시 우리 생활들을 속에서 발견하게 되어야 된다는 거죠. 그래서 우리가 지금 코로나19 바이러스 하면서 사회적 거리두기 하니까 어때요? 만나고 싶은 사람 못 만나죠? 마음대로 사람 못 만나요. 참 우리가 그게 별거 아니라고 생각했지만 어때요? 하루 안 볼 수 있어요. 그죠? 이틀 안 볼 수 있어요. 3일, 4일씩은 거의 한 2달 가까이 되어가죠. 어때요? 마음이 피폐해지는 것 같아요. 갑자기 우울해서 나 언제까지 이렇게 지내야 되지? 그죠? 그런 우울감이 찾아오기도 하죠. 그리고 어디 가서 줄을 서더라도 어때요? 바짝 우리가 다다다다 줄 못 서죠. 얼마만큼 거리를 두고 항상 이만큼 거리 두세요. 여러분들 투표를 못 하는구나. 그죠? 투표를 하러 갔더니 이만큼 거리를 두세요. 거리를 두세요. 조금 앞으로 가려면 땡겨가지 마세요. 이렇게 제재를 하는 거예요. 자, 그런 것들을 보면서 참 우리가 이 세상의 모든 이 접촉한 것들이 너무 쉬웠구나. 우리가 너무 많은 이런 것들이 노출되어 있었구나라는 생각을 하게 됐죠. 자, 그러면서 우리가 한 가지 더 발견할 것은 이렇게 우리와 밀접했던 것들이 나를 오염시킬 수도 있었구나라는 것을 우리가 생각해야 된다는 거예요. 별거 아닌 게 아닌 거죠. 세상 친구들과 뭐 커피 마시러 가고 차 마시러 가고 어디 가서 뭐 바람도 좀 쐬러 오고 영화를 보러 가고 좋아요. 그죠? 참 그렇지만 그것들이 나한테 너무 많은 것들을 차지하고 있다면 나를 어떻게 해요? 오염시키는 것일 수도 있었다라는 것을 우리가 발견해야 되는 거죠. 그래서 우리가 이번 코로나19 바이러스를 통해서는 보이는 사회적 거리두기 이런 것들을 통해서 우리의 영적인 부분까지도 꼭 연관지어서 생각해야 된다는 거예요. 정사님 집에서 뭐 좀 예배 드리고 좀 해도 되죠. 그렇죠. 그렇지만 그것도 일종의 나중에 아주 나중을 위한 훈련이 되기도 하겠지만 지금은 우리가 할 수 있는 만큼은 최선을 다해서 하는 것 또한 우리에게 훈련이다라는 거죠. 그래서 우리가 우리의 신앙생활을 돌이켜보면서 내가 세상과는 세상적인 나의 주변의 요소, 학교, 학업, 뭐 친구, 뭐 여러 가지 관계들을 통해서 내가 어떻게 짝을 하고 있었는가라는 것을 우리가 발견해야 되고 그것을 떼어내기 위한 하나님의 은혜의 방편은 무엇인가라는 것을 우리가 알고 거리를 두고 하나님 편에 속하는 우리 예배대생들이 다 되어야 되겠습니다. 자, 두 번째로는요, 하나님과 더 밀착하는 동행의 삶을 살아야 된다는 거예요. 자, 우리가 하나님 세상과 거리 두기를 해야만 하죠. 자, 그러고 나서 거리만 두면 끝나요? 그 거리 두고 나면 뭐 해야 되냐? 하나님과 밀착하는 동행의 삶을 살아야 된다는 거예요. 그래서 우리가 이 사회적 거리 두기의 반대말은 뭐냐면 하나님과의 거리를 좁히는 거다라고 생각하면 돼요. 사회적 거리 두기의 반대는 뭐예요? 하나님과 거리를 어떻게 해요? 좁히는 것이다라는 거예요. 그래서 하나님과 다른 말로 하면 하나님과 하나 되는 것을 말하는 거죠.
그래서 이 코로나 시대에 가장 많이 듣는 이 사회적 거리 두기의 영적인 의미가 바로 하나님과의 거리를 좁혀 나가라 라는 의미로 우리가 또 생각해 볼 수 있지 않나 전사님 생각해 보게 됩니다. 사도 바울은요 골로새서 3장 1절부터 2절에 이렇게 말씀하고 있어요. 자, 우리 골로새서 3장 1절 2절 한번 찾아볼까요? 자, 골로새서 어디 붙었는지 알죠? 에베소서, 빌립보서, 골로새서. 자, 골로새서 3장 1절부터 2절까지 말씀. 골로새서 3장 1절부터 2절까지 말씀입니다. 골로새서 3장 1절부터 2절까지. 자, 다 찾으신 줄 알고 같이 읽겠습니다. 시작. 그러므로 너희가 그리스도와 함께 다시 살리심을 받았으면 위의 것을 찾으라. 거기는 그리스도께서 하나님 우편에 앉아 계시느니라. 위의 것을 생각하고 땅의 것을 생각지 말라. 아멘. 네, 이렇게 뭐라고 말씀하시냐면 위의 것을 찾으라 라고 말씀하고 있어요. 위의 것. 자, 위의 것의 반대는 뭐죠? 아래 것이죠. 자, 아래 것에 해당하는 것은 세상의 모든 것은 다 아래 것이에요. 세상에 속한 모든 것들은 다 아래 것. 그래서 우리가 생각해보면 그동안 우리가 추구했고 내가 마음에 소원했고 가장 담고 싶었던 그 모든 것들의 대상이 어디에 해당하냐면 사실은 아래 것에 해당한다라는 거예요. 자, 물론 무조건 정사님 내가 꿈꾸는 게 아래 것입니까? 라고 생각한다 또 그렇지는 않습니다만 대체적으로 우리가 욕심을 내고 그것에 하나님의 뜻과 결부되지 않는 그 모든 것들은 다 아래 것이다 라고 생각하면 돼요. 나의 명성을 위해서 나의 돈 많이 벌고 나의 유익을 위해서라면 그 모든 것은 뭐예요? 세상 즉 아래 것이다 라고 우리가 생각할 수 있는 거죠. 자, 그래서 우리가 이 근본 코로나 시대를 통해서 모든 세상과 거리를 두고 또 위의 것을 찾고 위에 계신 하나님을 향해서 우리가 한 걸음 한 걸음 달려나가는 믿음의 발자국을 만들어야 되겠습니다. 그래서 우리가 성경에 등장하는 이 아브라함 잘 아시죠? 이 아브라함은요 바로 하나님께서 본토 친척 아비집을 떠나라 했을 때 떠났던 인물 중에 한 명이죠. 자, 그림이 조금 유치하긴 하지만 자, 본토 친척 아비집을 떠나라 라고 했을 때 그 명령에 아브라함이 순종할 수 있었던 이유는 뭐냐면 바로 위의 것을 바라는 믿음이 있었기 때문이다라는 거예요. 위의 것을 바라는 믿음이 없었다면 하나님을 향한 그런 하나된 믿음이 없었다면 떠나라고 했을 때 어디로 가야 하는지 장소도 알려주시지 않았는데 과연 떠날 수 있었겠냐라는 거예요. 여러분들 생각해보세요. 장소도 안 알려줬어. 어딘가를 가라고 하긴 해. 근데 막막해. 그럼 여러분들 발이 떨어지겠습니까? 안 떨어집니다. 전사님도 안 떨어질 것 같아요. 그렇지만 이 아브라함이 어디로 가야 할지 정확한 방향도 알지 못했지만 떠나라는 그 한마디 말을 듣고 떠날 수 있었던 이유는 뭐예요? 위의 것을 찾고 있었기 때문이다 라는 것이죠. 그래서 이 아브라함의 믿음의 여정을 생각해 보면서 우리 에베네셀들이 이 세상과 분리하고 또 하나님과 하나가 되어서 위의 것을 바라고 찾는 그 믿음을 가질 때 하나님께서 원하시는 그 신앙의 뜻을 쫓아갈 수 있는 여러분들의 믿음의 노정, 신앙의 노정이 될 수 있다는 것이죠. 또한 이 코로나 시대에 우리가 가장 모범적인 인물이다라고 한다면 한 명을 더 들 수 있습니다. 누구일 것 같은가요? 전사님이 이대지 제목이 뭐였죠? 하나님과 동행하는 삶을 쓰니까 누구를 생각할 수 있죠? 자, 에녹이죠. 에녹. 자, 에녹입니다. 이 에녹은요 여러분들이 많이 설명을 들었을 거예요. 65년 동안 뭐예요? 하나님과 짝하지 않는 삶을 살았죠. 그런데 65세의 자녀를 낳고 나서 그 아들의 삶을 내가 보니까 그 인생을 다시 한 번 더 생각하게 되고 하나님께서 주신 말씀들을 묵상하는 가운데 이 나의 인생 가운데도 이 종말이 있고 심판이 있구나 라는 것을 깨달았다는 거죠. 그래서 그 자녀의 이름이 뭐였죠? 종말, 무드셀라였죠. 바로 그 자녀를 통해서 종말이 있구나, 나에게 종말이 있고 심판이 있구나 라는 삶을 깨닫는 그 순간부터 그 이후에는 어떻게 해요? 몇 년 동안 하나님과 동행하죠? 무려 300년 동안 하나님과 동행하는 일들이 있었다는 거예요. 그래서 에녹의 인생이 사실은 65세 이후로 너무 극적인 반전이죠. 세상과 막 살다가 자녀 한 명을 딱 낳고 나서 하나님께서 세상의 종말과 심판에 대해서 알려주시고 나서 어때요?
삶을 하나님과 동행했다는 거. 네. 그래서 이렇게 극적으로 이루게 된 것은 바로 65년간 세상과 짝하였지만 이후에 300년 동안 어때요? 세상과 분리하고 하나님과 동행했던 그 모습을 통해서 우리가 생각해 볼 수 있는 거죠. 그래서 이 시대에 우리가 본받아야 할 인물이 누구냐? 바로 이 에녹이다라는 거예요. 그래서 여러분들이 지금 내가 좀 하나님과 너무 멀리 떨어진 삶을 살았어. 좀 내가 너무 내 이익을 위해서 살았던 것 같아. 괜찮아요. 그 이후부터, 지금 이후부터는 어떤 삶을 살면 되나요? 하나님과 동행하는 삶을 살기 위해서 또 이 코로나19 바이러스를 통해서 하나님께서 이렇게도 심판을 하실 수 있구나라는 것을 깨닫는 가운데 나는 그러면 마지막 때 정말 그런 심판이 올 때 그때까지 난 어떻게 버텨야지? 내가 어떻게 신앙을 잘 지키면서 하나님을 만나야 할까라는 이 고민을 하면서 우리 에베네셀들도 매일매일을 살아야 되겠습니다. 그래서 우리가 지금까지 거의 한 8주 이상을 가정에서 예배드리는 친구들도 있고 또 이렇게 나와서 담대하게 또 예배를 드린 친구들도 있지만 어떻게 보면 가정에서 갇혀서 답답한 인내의 삶을 살아가고는 있지만 영적으로는 하나님께서 우리 각자에게 이 참된 자유를 주시기도 하고 또 동행할 수 있는 그런 기회를 또 저희들에게 주신 시간인 줄 저희들이 믿고 매 시간들을 우리가 살펴보면서 지금까지 우리는 이제 이렇게 사회적 거리두기와 나 이렇게 살았지만 오늘 말씀을 듣고 나는 좀 하나님과 동행하는 삶을 살아야 되겠는데 하나님 저는 어떻게 하면 될까요? 라는 질문을 하는 기도를 드리고 또 기도에 하나님께서 응답하여 주실 때 성경을 읽을 때 후소서 말씀을 읽을 때 주시는 뜻을 발견할 수 있는 우리 에베네셀들이 되었으면 좋겠습니다. 자, 결론적으로 볼 때요. 결론적으로 볼 때 열왕기상 8장 53절 말씀을 보면요. 이렇게 말씀하세요. 자, 한번 찾아볼게요. 열왕기상 8장 53절 말씀이에요. 상 8장 53절 말씀. 네, 이 시대에 하나님께서 우리를 구별시켜 주시고 보호해 주시는 이 은혜가 바로 여기 있다라는 거예요. 열왕기상 8장 53절 말씀입니다. 열왕기상 8장 53절 말씀. 다 찾으셨나요? 네, 같이 읽겠습니다. 시작. 주 여호와여 주께서 우리 조상을 애굽에서 인도하여 내실 때에 주의 종 모세로 말씀하신 같이 주께서 세상 만민 가운데서 저희를 구별하여 주의 산업을 삼으셨나이다. 뭐라고 말씀하죠? 우리를 세상 만민 가운데서 어떻게 하셨다고요? 구별하셨다라고 말씀하셨습니다. 이 말은 세상 가운데서 살아가던 그 사람들과 어떻게 해요? 떼어놓으신 걸 말하는 거예요. 전사님이 우리 지난주에 뭐였죠? 애굽의 생축과 그 재앙에 대해서 말하면서 뭐였어요? 하나님을 구별시켜 주실 때 그냥 알아서 그냥 된 게 아니라 하나님께서 어떻게 강권적으로 하나님이 강제적으로 떼어냈다라는 그런 의미가 거기 담겨져 있으면 얘기해 줬잖아요. 마찬가지로 하나님께서 세상 가운데 살아가던 우리들을 이렇게 코로나 바이러스로 인해서도 어떻게든 이런 기회를 통해서라도 우리가 하나님 앞에 다시 서기를 바라셔서 우리에게 이런 모습을 주시지 않았나라고 우리가 또 생각해 볼 수 있는 거죠. 그래서 부모님들이 자녀들을 안을 때 어때요? 거리가 있어요 없어요? 꽉 껴안죠. 사랑으로. 그죠? 그런 것처럼 하나님께서도 우리를 그렇게 사랑으로 안아주시고 어떻게 해요? 구별시켜 주셨다라는 거예요. 어디로부터? 세상으로부터 우리를 그렇게 꽉 안아주고 계시다라는 거죠. 그래서 엄마들이 자녀를 꼭 껴안으면 어때요? 엄마의 체온과 아이의 체온이 합해져서 다 후끈후끈하죠? 그런 것처럼 하나님께서 우리를 이렇게 다 안아주셨을 때 그 하나님의 마음, 사랑과 또 우리가 그 하나님과 함께 함으로 인한 그 마음의 뜨거움으로 서로 교감할 수 있게 되는 것이고 세상으로부터 구별되는 은혜가 그 안에서 있는 것이고 구별되었을 때 우리가 또 다시 한 번 더 하나님께서 원하시는 그 삶을 또 새롭게 살아갈 수 있는 것이죠. 그래서 오늘날 이렇게 많은 사람들이 코로나 바이러스에 감염되고 이 전 세계 150만이 넘는 이 사람들이 많이 감염됐죠. 미국만 해도 벌써 100만 명이죠. 그죠? 매일매일 우리가 알 수 없는 많은 사망자가 나오고 있습니다. 그래서 우리가 정말 처음 시작할 때 말했지만 혹시나 내가 누구를 만날 때 나 그 바이러스에 걸리지 않을까? 또 내가 무슨 물건을 밖에 나가서 만질 때마다 이거 혹시 병 있는 사람이 만져가지고 이거 내가 만져갖고 감염되는 것은 아닌가라는 그 염려들도 참 많을 것입니다.
자, 그러나 이 사회적 거리를 두고 하나님과 짝하여 이 에녹처럼 동행하는 우리가 삶을 살아갈 때 하나님께서 우리를 모든 만민 가운데, 세상 만민 가운데서 저와 여러분들을 구별하여 주시고 또 보호하여 주실 줄 믿습니다. 그래서 코로나 바이러스 전파력이요 참 강하죠, 그죠? 그래서 보이지 않게 사람들을 감염시키고 쓰러뜨릴 수 있지만 하나님의 영역 안에서는 불가능하다라는 것을 여러분들이 믿으시고, 우리가 누구 품 안에 있어요? 하나님만의 품 안에 있는 것. 그래서 그 어떤 바이러스도 우리를 공격할 수 없다라는 것을 강하게 마음속에 믿으시고, 오늘 아까 읽었던 열왕기서 8장 53절 말씀처럼 하나님께서 구별시켜 주시는 은혜, 또 하나님의 품 안에 거하는 그 놀라우신 능력 가운데 여러분들의 모든 삶들이 하나님께서 평안히 인도하여 주실 것을 믿고 달려나가기를 바라겠습니다. 그래서 오늘 한 주간도 이 말씀들을 생각하면서 나는 어떤 모습이었나를 돌아보는 시간들이 되었으면 좋겠고, 그래서 자기의 어떤 모습들을 발견하였다면 그것을 놓고 하나님께 기도하고, 또 성경 말씀을 읽으면서 또 구조사 말씀을 읽으면서 여러분들이 이렇게 하나님께서 코로나 바이러스라는 질병을 주셨는데 나중에도 이런 일이 있을 것인가? 라는 질문을 가지면서 날마다 여러분들이 깨어있는 이 믿음의 생활을 할 때 승리할 수 있고 하나님께 더 나아갈 수 있는 이 신앙이 된다라는 것을 믿으시고 한 주간도 승리하는 우리 예배대생들이 되었으면 좋겠습니다. 아멘. 네, 우리 기도하겠습니다. 사랑하는 아버지, 오늘 세상과 거리를 두는 삶이라는 말씀으로 저희들을 찾아와 주신 아버지 감사합니다. 이 세상적으로는 사회적 거리를 두라고 하셨지만 우리에게 영적으로는 하나님과 더욱더 가까워지라라는 그 의미로 우리에게 주셨다라고 하셨사오니, 아버지, 우리가 지금까지는 하나님과 온전히 동행하는 또 말씀대로 살아가지 못한 모습들이 많지만 오늘 이 시간 이후로는 우리의 모습들을 철저히 살피는 가운데 하나님께서 원하시는 매일매일의 삶을 살아갈 수 있고, 또 하나님의 뜻을 위하여서 정말 우리의 모든 것들을 또 헌신하며 바치기에 또 그 결심을 하는 우리 예배자들을 될 수 있도록 인도하여 주시옵소서. 날마다 마음의 순간순간 정말 동요되고 두려움이 앞설 수가 있습니다. 아버지, 그럴 때마다 받은 바 말씀들을 생각날 수 있도록 은혜 허락하여 주시고 그 말씀에 의지하여서 기도하고 또 담대히 다시금 일어나서 전진하여 승리하는 매일 승리의 삶을 살아가는 우리 예배자들 될 수 있도록 인도하여 주시옵소서. 저희들 또 오늘 주신 은혜를 생각하면서 하나님께 큰 예물을 바치고자 합니다. 바치는 손길들마다 축복하여 주시고 하나님께 아까워하지 아니하고 바치는 우리 손길들이 되며 또 바친 예물들이 하나님의 뜻을 이루기 위하여서 사용되어질 수 있도록 인도하여 주시옵소서. 기도한 대로 이루어 주신 줄 믿고 감사드리오며 존귀하신 예수님의 높이 받들어 기도 올렸습니다. 아멘. 우리 찬송가 456장 1절, 2절, 4절 부르시면서 헌금하겠습니다. 찬송가 456장입니다. 한 걸음 한 걸음 주의
에베네스의 하나님께 감사 예물 바쳤습니다. 자, 광고하겠습니다. 자, 오늘 우리 만나니까 반갑나요? 네, 전사님 굉장히 많이 반갑습니다. 지난주에 이어서도 참 마음에 여러 가지 생각들과 은혜들도 임하고 또 큰 감동이 임하고 있습니다. 그래서 저뿐만 아니라 예배에 참석하신 우리 에베네셀들, 우리 선생님들도 같이 은혜를 나누고 또 이것들을 위해서 각자의 마음에 느껴지는 것만큼 뜨겁게 기도해 주셔서 우리가 하루속히 빨리 이 자리에 모여서 예배 드릴 수 있는 날이 오기를 간절히 소원하겠습니다. 다음 주에도 똑같이 이 자리에 11시에 예배가 있겠습니다. 5분 전에 찬송을 하고 할 텐데요. 선생님들께서는 뭐 자유적으로 가셔도 되고 같이 함께 예배를 드려도 좋겠습니다. 그래서 우리 에베네셀들은 예배를 잘 기억하고 또 친구들과 함께 또 나오면 더 좋겠죠. 그러나 지금이 어려운 상황이니만큼 우리 에베네셀도 지혜롭게 잘 말하고 또 선생님들도 반 아이들과 지혜롭게 잘 말씀하셔서 많은 우리 에베네셀들이 또 이때에 또 주시는 은혜의 말씀으로 함께 은혜 나누고 또 승리하는 삶을 또 살아가길 간절히 바라겠습니다. 네. 자리에서 일어나셔서 찬송가 1장 부르시고 주기도문으로 예배를